సాడత ప్రార్థన త్లాసి నేట సమాచార్ తారీఖ్ ఫిబ్రవరి 24 2024 జగ్ దునియాత సమాచార్ అమెరికాత ప్రైవేటు కంపెనీ ఇంట్యూటివ్ మెషీన్స్ అంతరిక్ష రంగంనే ఇతిహాస్ రచ్చికీత నెలెంజూన్ పొర్రో మొదల్ వాణిజ్య వ్యోమనౌకతున్ విజయవంతంనే రెహత 1972 సాల్దే అపోలో 17 యాత్ర ఆతుకజ్జ అమెరికా ల్యాండర్ ఉంది నెలెంజూన్ పొర్రో రేవల్ ఇద్దే మొదల్ జోక ఈపే నెలెంజూన్ పొర్రో వాణిజ్య సంశోధन की एवल पीढ़ी चालू आता रशिया उक्रेन लड़ाई शनिवार 2 साल का आतंक इद लड़ाई दे बचवीरो जवान पिट्टेंग रालतप सातेर हत्यार्क मेन बत्तिन मोड़ी उग्रे मातंग बचवीरो पब्लिक सातेर रोह कूलतंग देशना समाचार कनीस मद्दतु दरतुन चट्टबद्धता ऋण माफी स्वामीनाथन कमीशन सिफार्स कुन अमलु कियन इन्वलीक डिमांड ने आंदोलन कीसेर मंतेर रैतुल किद माहन 29 तारीख वेरी हरियाणा पंजाब बार्डर इलाकते मत्तंग संबू कनौरीत कर्रुम तम्व निरसन कीको मिंजेर वेहतेर कालेज कुन स्थापन कियान साटी सिफार्स कियान साटी केंद्र सरकार उंदी कमिटीतुन नेमी कीता इनके दवाखानने मत्तंग मौलिक सदुपायालकुन इस्तेमाल कीसी कालेज स्थापन कीनाल सिफार्स की एवल कमिटीत मुख्य उद्देश लोकसभतोर माजी स्पीकर महाराष्ट्र माजी मुख्यमंत्री मनोहर जोशी शुक्रवार नेटी मार्तोर गुंडे नोप्पिते वोन बुधवार नेटी पीडी हिंदुजा आसुपत्रिते सेरी कीतेर ఐసీయూతే మంజి శుక్రవార్ నేటి మార్తోర్ రాష్ట్రంన సమాచార్ సికింద్రాబాద్ కంటోన్మెంట్ బారాస శాసనసభ్యురాలు దివంగత శాసనసభ్యుడు జి సాయన్నన మియాడ్ లాస్యనందిత శుక్రవార్ నేటి సక్రే ఆతరోడ్ ప్రమాదంనే సాత లాస్యనందితన భౌతిక కాయమున్ సీఎం రేవంత్ రెడ్డి నివాళి సమర్పణ్ కీతోర్ वोट ने सीतंग सारूंग ग्यारंटीने उंडे 27 तारीख पोर्दे रेक्नल शुरू कीको मिंजेर सीएम रेवंत रेड्डी वेहतोर राष्ट्रम ने शनिवार आयत्वार नेटी चिट तप्पिर वायवल मुखमंत इंजेर वातावरण शाख शुक्रवार नेटी वेहता पूनंग गाड़िन रिजिस्ट्रेशन कोड बदले मायवल मंत इनके टीएस कोड दे रिजिस्ट्रेशन कीसेर मंतेर ते इंगेडल टीजी इंजेर बदले मायर तेन साटी केंद्रम नेन सिल्लेते नाडी गेजिट नोटिफिकेशन सीआर इंजेर करे माता नोटिफिकेशन वात हाने राष्ट्र रवाना शाख उत्तर्वुल जारी कींता మేడారం సమ్మక్క సారలమ్మ జాతర శుక్రవార్ నేటి జోర్దార్ ఆసేర్ మంత మేడారమున్ గవర్నర్ హోదాతే మూడవ జోక వాయవల్ నావ కిస్మత్ ఇంజేర్ రాష్ట్ర గవర్నర్ తమిళసై ఇత్త శుక్రవార్ నేటి గవర్నర్ కేంద్ర గిరిజన శాఖ మంత్రి అర్జున్ ముండాన్ సర్సో మీరేమాసి మేడారం మహాజాతర తే వాత జిల్లాత సమాచార్ ఉమ్మడి ఆదిలాబాద్ తే మత్తూర్ గిరిజన ఆశ్రమ పాఠశాల ఆదివాసీ సాడకాండీర్ 10 తరగతినే ఉత్తమ ఫలితాల్కున్ సాధికియన ఇంజేర్ రాష్ట్ర మహిళా కమిషన్ సభ్యురాలు కుమ్ర ఈశ్వరీ బాయి ఇత్త హైదరాబాద్ నే మత్త రైల్వే స్టేడియం నే ఆత సబ్ జూనియర్ రాష్ట్ర స్థాయి బాక్సింగ్ ఛాంపియన్షిప్ పోటీనే జిల్లాతూర్ సాడకాండీర్ అత్యుత్తమ ప్రతిభ తోచి సియుంగ్ పతక్ హాసిల్ కీతేర్ ఖేల్ సమాచార్ నాలుగో టెస్టునే మొదల్ దివోసున్ నేటి ఇంగ్లాండున్ అలౌట్ కీసీ మ్యాచున్ పొర్రోపట్ సాధికి ఈవడ మొకతున్ టీం ఇండియా కేదల్ నిష్టి కీత నేట జీకే ప్రశ్న అంతరిక్షంనే సొత్త మొదల్ వేలో బద్ జవాబు వాలెంటినా తెరేష్కోవా నేట ఇతిహాస్ 1948 నేట దివోస్నే తమిళనాడు మాజీ ముఖ్యమంత్రి జయలలిత పుట్ట 1955 నేట దివోస్నే స్టీవ్ జాబ్స్ పుట్టోర్ వేర్ అమెరికన్ ఐటీ వ్యాపారవేత్త యాపిల్ కంపెనీ తున్ స్థాపన్ కీతోర్ నేను తెలుగు సినిమా హీరో నాని న పుట్ట దివోస్ వేర్ 1981 సాల్దే పుట్టోర్ 1980 నేట దివోస్నే దేవులపల్లి కృష్ణశాస్త్రి సాతోర్ 2018 నేట దివోస్నే భారతీయ సినీ నటి శ్రీదేవి మార్త నేన్ సెంట్రల్ ఎక్సైజ్ దివోస్ నేట సమాచార్ ఇగ్గేట్ మచ్చి వాటంతోన్ సోబత సక్రే సందీర్క్ నావ 10 బొట్టన దండోస్ ముజేరా